Believing only hope to Haya. Go when Yenna sent a kind of ya. Not the young Lupia, Kalama, you are one a kama. Piacin let take up, no? Elubet Yaho, Siabo, Yamiazoha, Dijua Ulagi, Piau, Yuadari, a purely. As to do home at Yaha, many to me as buried Yadi, Maman Boos will be Ludain di Lube, purely. เออရှင်ဗုဒ္ဓကတော့ဒီလိုပဲပြောမှလားလို့ဗုဒ္ဓငါအဲ့လိုပဲပြောဘူးဟုတ်ပြီလားငါတရားကိုယုံဖို့ပြောဘူးမင်းပထမနားထောင်ဖို့ပဲလိုတယ်နားထောင်ပြီးမင်းမှာစိတ်ရှိတယ်လို့အဲ့လိုပြောလိုက်တာမင်းစိတ်နဲ့မင်းငါပြောတာကိုမှမှန်တွေးတယ်တွေးလို့မှန်တယ်မှားတယ်လို့ဆုံးဖြတ်နိုင်တာမင်းကိုယ်ပိုင်ဉာဏ်ပဲဟောတော့ဖတ်ပြလိုက်တယ် အဲ့ဒါကြောင့်မလို့ဘုရားကအရင်သင်ပေးမယ်တဲ့အဲ့ဒါကိုတော့သုတမယညာလို့မှတ်လိုက်ပါ။ဟောအဲ့ဒါကိုစာဥက္ကဖတ်ခြင်းလေးရတယ်။တရားဟောဆရာဟောတာဒီအလုံးကိုသုတမယညာလို့ထည့်ပါတဲ့ဘုရားကသူရှင်ပြလိုက်တယ်နော်အဲ့ဒါကိုသုတမယညာလို့ခေါ်ပါတယ်။ဒါဘုရားရှင်ကလမ်းညွှန်ပေးလိုက်ပါပြီနော်သုတမယညာဆိုတာ။ဒီအဲ့ဒါကို ပြောတဲ့အခါမှာသိရင်ကိုယ်ပိုင်ဉာဏ်နဲ့လေးလေးနက်နက်နားထောင်ပြီးတော့ဒီကနေ့ငါပြောလိုက်တဲ့ဟာကိုသင်စဉ်းစားပြီးပါတဲ့ဟုတ်ပြီလားအဲ့ဒါကိုစိန်တာမယညာလို့ခေါ်ရပါတယ်နော်စိန်တာမယညာစဉ်းစားပြီးပါတဲ့အဲ့ဒါတတ်မှာအဲ့လိုစဉ်းစားတဲ့အခါမှာဟုတ်ချင်တယ်ဟုတ်တယ်လို့ထွက်သွားလိမ့်မယ်တဲ့ မဟုတ်ချင်လဲပြန်ပြီးလို့လည်းရတယ်ဟုတ်ပြီလားအဲ့လိုသင်ကိုယ်တိုင်လက်ခံပြီးဟုတ်ပြီဆိုရင်အဲ့ဒါကိုသင်ရဲ့ကိုယ်ပိုင်ဉာဏ်လို့ခေါ်တယ်ဟောအဲ့ဒါအဲ့တော့ကိုယ်ပိုင်ဉာဏ်နဲ့လက်ခံခိုင်းတာဗျာအဲ့ဒါလက်ခံပြီးဆိုရင်နံပါတ်3နဲ့လက်တွေ့ကျင့်သုံးပေးပါဦးဟောအဲ့ဒီမှာမရခိုင်းဘူးနော်ဘာကျင့်သုံးရမှာတော့လက်တွေ့ကျင့်သုံးပေးပါ အဲ့လက်တွေ့အကျင့်ဆုံးလို့တဲ့အကျိုးရှိသလားအကျိုးမရှိဘူးလားမင်းစဉ်းစားအကျိုးရှိရင်တဲ့ဆက်လို့တဲ့အဲ့ဒါဗုဒ္ဓဘာသာပဲကမ္ဘာမှာလူခွင့်ကိုဗုဒ္ဓအရင်ဆုံးပေးတာဆိုတာဘယ်သူမှမသိဘူးတဲ့ဟုတ်ပြီလားအဲ့ဒါလူခွင့်ရင်သူပေးလိုက်တာပဲဒါအဲ့ဒါကြောင့်မလို့ဒီနေ့ ကမ္ဘာဘာသာကြီးတွေမျက်နှာစုံကြီးအစည်းအဝေးလုပ်ရင်
Baza went tiny aloa, Buddha Baza, a council no supia javari. The Buddha Baza, young and sipita machido, no? In a young woo, the mummy to the aloha, a guru, a piace, the ari boma, ninigaga, and the wind yum di jada, one that's ya gone, no? The bawa drip, a soapia bima, the pina yakaba, no? ကျွန်တော်တို့မနီးရဆွေးနွေးပြီးပြီအဲ့ဒါလေးဒီနေ့ပြန်ဆွေးနွေးမယ်เนาะမနီးရလေတရားအထုတ်တာလေးတော့အကျန့်သင်လိုက်တာပေါ့เนาะအဲ့ဒါလေးကတော့ဈာပြတ်သင်လိုက်တာပေါ့အဲမနီးရသင်တဲ့အထက်မှာဒုက္ခ၄မျိုးသင်ပြီးပြီเนาะမနာမကျင်တဲ့ဒုက္ခကသင်္ခါရဒုက္ခနဲ့ဝိပရိနာမဒုက္ခเนาะကိုယ်ခန္ဓာမှာနာမှုကျင်မှုဖြစ်တာဟုတ်တော့ပိလနာဒုက္ခကိုယ်ခန္ဓာမှာဖြစ်စိတ်လဲဆင်းရဲတော့ ตันตาปทุกข์สุเตเลမျိုးตินทาราเอ้อดุขทิสสาเยอเนอดิเวเลမျိုးบาเวเนาะเอ้ยไอ้ถ้ามณีอ่ะตินพี่ได้คําว่าอะกูเวทนานุปัตตนาฉะเปเนาะอะนี่เพียงเวทนาเจ้าตินไปเมพระพุทธวีทนาผู้ไม่ตินเห็นแล้วไม่อยากผู้ดิบาวสรพุทธะเยปาลีสกะลงนี่ป้อพุทธะก็มังคลาไตมาป้วนเนาะมังคลาไตมาไอ้อินเดียปิมาก็ စကားပေါင်းကအများကြီးဖြစ်တယ်ကျွန်တော်မြန်မာနိုင်ငံမှာဆိုရင်တိုင်းသားစကားတွေအများကြီးရှိတယ်ဗမာစကားလည်းတိုင်းသားစကားတစ်ခုပါပဲဒါပေမဲ့ဗမာစကားကိုအများသုံးတယ်အော်မြန်မာမှာပေါ့နော်ချင်းစကားလည်းရှိတယ်ကရင်စကားလည်းရှိတယ်အဲ့လိုပေါ့အဲ့ဒီတုန်းကလည်းပဲစကားပေါင်းများများစွာရှိတဲ့အထက်ကအများသုံးတဲ့စကားကိုသုံးခဲ့တာပါတဲ့ဘုရားကနော်အဲ့ဒါကိုဝန်တော်ဆုံး ပါဠိတော်မဂ္ဂဒတိုင်းကစကားနဲ့ဘုရားပြောတာပါเนาะနောက်ပိုင်းစာပေနဲ့မှတ်တမ်းနေ့တင်ထားတာပေါ့အဲ့ဒါကြောင့်မလို့မူရင်းလင်းဂွိတ်ကိုကကျွန်တော်တို့ဖယ်လို့မရဘူးခေါ်တယ်အဲ့ဒါလေးကိုသုံးရမယ်မြန်မာပြန်ပြရတယ်အဲ့ဒါကြောင့်မလို့ဆရာတော်ဘုရားတွေလည်းပဲဒီပါဠိတော်တွေကိုရှောင်လို့မရဘူးဒါကြောင့်မလို့ဆရာတော်တွေတရားဟောတဲ့ပါဠိလိုရွတ်လိုက်ဟောလိုက်လို့တာလေเนาะအဲ့ဒီတော့အဲ့ဒ
ตัวนี้ดาเว้ยนี่ซีดันญาณไหนดาเฮ้ก็อย่าแท้มาต้งนี่ดาเอาไปล่ะอสาตากูเตียวว่าเปียหัวซะเนี่ยนี่ตลอดโลภจี้ดาเว้ยอะประมาณสกาผิดก่อนเว้ยเนาะเออแล้วตะชู่ตะกะลุงนี่โหพม่าลูต้งนี่ดอแหละอธิบดีลวยมานี่แหละอะกูเตียไถ่ไม่หาจ้ะรออธิบดีลวยโหลไม่อยากกูเลย บุญญ์อธิบดีที่บุญรู้ล่ะบาเลยเนาะเอ้าอย่างนั้นจะรู้ว่าเปลี่ยนไปแล้วเตียนเราอะกูเวทนานุปัตตนาเนี่ยบุญญ์อธิบดีกูสุนิเมะเนาะเขาเสียงตะไลไปเวทนานุปัตตนาเออเวทนาฮะเนี่ยจะรู้ว่ายุติยะเนี่ยนันติยะชื่อว่าเวทนาฮะนังขันธาวิโยธาเนาะ นั่นขันธ์อะไรมาป่าတော့เปลี่ยนไปมั้ยนั่นขันธ์4ခုအမြင်နဲ့ကျွန်တော်ပြန်ပြန်ရေးမယ်အဲ့ဒါသိဖို့ဝိညာဉ်ရယ်တင်ညာရယ်ဝေဒနာရယ်စေတနာရယ်เนาะအဲ့ဒါနှခန္ဓာ၄ပါအဲ့ဒီထဲမှာအခုဝေဒနာကိုလေ့လာခြင်းအဲဟုတ်ပြီလားအခုနှခန္ဓာ၄ခုပေါင်းကလောက်လာမယ်လို့ပြောထားပါတယ်တဲ့ဝေဒနာတစ်လုံးနဲ့မလုပ်ဘူး เวทนานุปัตตนาတော့ခေါင်းစဉ်တက်တဲ့ရွေချက်ကเวทนาတစ်ခုတည်းအလုံးလုံးတည်းလို့ပြောတာမဟုတ်ဘူးเวทนาရဲ့သဘောကိုထုတ်နှုတ်ပြီးလေ့လာခြင်းသဘောပါပြီเนาะအဲ့ဒါကြောင့်မို့ခေါင်းစဉ်ကเวทนานุปัตตนาအဲ့လိုလေ့လာလိုက်တဲ့အခါကျတော့เวทนาဒီပထမဆုံးတည်ရမှာယုတ်တရားလားနံတရားလား เอ๊ะอันนั้นมันติสงผัดจ้าเนาะเวทนาหานันเตียผิดตัวไปเนาะปฐมตะเฉ็ดแกตุ้งเนี่ยอธิบดีก็บ่าโดขันธ์ธาติบ่าได้อธิบดีอ่ะเนาะขันธ์ธาติหมัดธาติบ่ห่มเนาะพี่เนาะขันธ์ธาติဆိုတဲ့อธิบดีอ่ะเนี่ยตุ้มมาแกกูเอ้อล่ะไม่ยี้แกเวทนาဆိုတဲ့สักกะลุงกูอย่าผิดกะ อตุ้มยาได้จ้ะตูรู้เบลูอธิเฟนเนี่ยต้องเนี่ยสุดาอะกูရှင်းပြมั้ยอะกูရှင်းပြดาดิฮะตูรู้ม้าได้อธิเฟนหลุပြောล่ะเนาะขันธ์กูมา
ผิดตาดิอารมณ์โยคะหลุขอเลยถ้าหลุได้ติดตาจ้ะโยคะอมุมิวผิดเลยสรุปมันนี่ไอ้ตะกะลงอ่ะซีจูโยคะต้องหลุอย่าเลยตุยดูโยคะต้องหลุอย่าเลยณรงโยคะต้องหลุอย่าเลยไอ้ตะกะลงอ่ะตุนิยะติดอมันเมอะไรอ่ะมุโยคะอมุมิวกุติตะเกจีอ่ะมาอะกุเสี่ยวินนี่อารมณ์โยคะสรุปไซพุปะตัดต่อหอบดีล่ะซีจูเวทนา ตัวนี้เวทนาเนี่ยคนละกูอย่างนี้เอาไปเนาะโยคะเปี่ยวแท้ตัวโยคะเป็นรูปเปี่ยวตัวเด็ดสุดโยคะสุดรูปแบบนี้โยคะเปี่ยวจะทำสั่งลงโยคะเปี่ยวจะทำอะไรเอ้ยรูโยคะกูยินยันนี่พี่รู้ปัจจุบันเลสโซไลน์เนี่ยมันโยคะเวทนาเอ้ยเอ้ยเราไม่มาสับยาเอ้ยเราพิจารณาเป็นรูปพี่รู้โยคะเวทนาเอ้ยเราเยี่ยจ้าเลยโหรู้ว่าเอาไปละเอ้ยเราโยคะมาเวทนาว่าด้วยยิ่งท่าน วินาก็นันดียาลีข้าจ้าดิโยกะก็ขันธ์มาพิมพ์มาหาไปเนี่ยเยอะไปเออสั่งยังไม่ได้มาอุลาฮ์ละทำไมแค่รู้ว่ามันติดอันยามันติดแต่สายเสียดิเลสโซลาไปเออสายเสียดิเจ้าดิสุสาไปเนี่ยเปียกโง่ละไปตัวเต็นท่าละเต็นท่าละจะไปหอบไปละยี่ไรตาเออโยกะวินาเออยี่ยาลีเสียดิสุบิโยกะพิมพ์ไปเลยเออวินาอันมีมีกูดีลูกก็ซีจูวินา ตัวนี้เวทนาเนี่ยเพี้ยงก็เออพวกนี้เดี๋ยวตีใจเลยเสียรอเราทำเนี่ยนะมาแล้วบิวมันได้จุดที่อยากจะมาเทเวลาเฮ้ยเด็กชายอยู่ว่าเวทนาเปลี่ยนยังโยคะไปเอาไม่ได้เลยกูเอารู้ไม่เทเวลาเวทนาเปลี่ยนอะไรเนี่ยโยคะรู้สึกอะเทนี่เลยเอาไม่ได้เออโยคะสวยยิ่งมาเพี้ยงเพราะเวทนาหายยิ่งในใจเนี่ยลูกขมิ้นรู้มาอ่ะมามาด้วยอ่ะมามาได้ด้วยเท้าเดี๋ยวถ่ายเนี่ยขับมา โยกี้ที่พี่เราได้เนี่ยนาราจินาริสุนันท์ที่พี่เห็นเนี่ยนาราจินเนี่ยมันพี่เราเช้าเนี่ยนายเวลาเช้าวีดนาอามิวมิวเจลัยดาเอาไม่ใช่ดีดาเอ็ดาอารมณ์อตุมานีมาดีน้องจะบอกว่าอากุมันนับยันเดนอไปเนาะเอ็ดาปัตมาเชียร์เลยเอ็ดาดีเนี่ยเดียร์ไทยนูไม่ยาวเนาะอากุมันนับยันเดนไม่อุ้ยนะ แกเอริมาเลยเป็นตัวนาราเจนาวีนาเลลุโดปีไทยนาราเปียววีนาโจดาบีอเมตุเรศมีนาลุจัลวีนาโชดาบีฮีฮาเปียวเลยตาวีนาโชดียาที่วีนาสุดเอ็กซ์ขันธ์นั้นมุมมิชิลาบุสุยเนเตียนยาเลมิชิยาบุวิญญาณเลมิชิยาบุสีเดนานเลมิชิยาบุเอร่าอัลลอฮ์มาอุบิโอราอัลลอฮ์มาโยอุรุซาโยเบชีนันเดีย ไอ้ลู่เดียวเบียวนะแกไอ้ร้านเล่นน้ำไม่เลยชาลีจ้าวีนาโชคดีวีนาโชคดีสุดหรอไอ้ร้านนี้อารมณ์มาบ่ดีแต่บ่บ่ไปเนาะโชคลุ่งอ่ะไอ้ไม่ยากบุเชี่ยนี่เดี๋ยวนี้เนี่ยเดียชี่นี่เดี๋ยวนี้อันนั้นเดียโชคลุ่มาไม่ยากเว้ยเขาไปละไม่ตัวเรามันนั่นเลยไม่เพียบบุแต่บ่บ่ไปละไอ้เอร่ากูประมาณนั่นเลยบุลูบาร์เลยเนาะแกกูอันมันเดียเปลี่ยนเดี๋ยวนี้ แต่เฮียชีด่ายุคขนาดชีด่ะภาษีเราเนี่ยขนาดชีด่ะนักผู้มีชีวิตชีด่ะเออเอร่าลีแต่มีเงาเลี้ยชาไหลเมื่อดิลูชาไหลเมื่อเขาบอกว่าแต่เดี๋ยวยุคขนาดเบกูเลยเป็นนักสกุลงะยุคเกกูซะกายาอุเลตุนเนี่ยเอร่ากายิกาวีดนาเอาเขาจะยี่ไรเนี่ยกายิกาวีดนาจะเขาจะยี่ละเนาะยุคเพกะเขาจะมุกายิกาวีดนาลุยี่ลุยาละ กายาสุระอสุบาวเมกายาสุระดีเวกาเลยอสุบาวเมเนาะดีมาดีกายาสุระอสุบาวไอ้ที่อสุบาวชีมายุทธ์เทลัยยุกายาลุตุนัยเนี่ยเด็กนันเทลัยเลยนันกายาลุตุนุยาเลยเด็กยุทธ์เทลัยยุกอสุบาวพิจารณาเมเด็กนันเทลัยนันสุบาวอากูกะยุกูเบตเตมาฮะล่ะยุกอสุบาว เอร่าอูเบปาลีมาพับผู้ด่าลีนี่ยี่ปีมาเนาะปาลีรู้ยูปาลูกคนเลยยูปากายะเออเข้าไปละเอร่าลูกโตนะเนาะเอร่ายกสูบเอาลูกคนเลยเข้าไปละเอร่าอูที่ยกขนาดมาเข้าไปละเชียงไก่ยอมมะนาวละนาละเชียงไก่ลูกที่มันนาเลยส่วนนี้นาเรนี่เอาตุลุตุลีกุตุลุงมันนาดียากะยาวละเข้าไปละ เอ็ดเรามานาเราดูว่าดุขะลูกขันธ์ตาปีอะไรวินาก็เข้าไปละเอ็ดเราวิญญาณเล็บปาร์ตินญาเล็บปาร์เอ็ดเราจะขณะกูมานามุจิมุพิชิ
เวทนาขันธ์ซาปิยะลุกายิกะเวทนาลุข้องเส้นตัดท่าล่ะตบบ่ปิเนาะเอ้อดิโลเว้สิทธิ์กูสีติติกะลุตรงเนี่ยอ๋อเนาะสีติติกูกูซาปิล่ะสีติสิทธิ์มาแล้วขันธ์ซายะลุเวทนาถ้าข้องเส้นทุกข์คว่ไล่ตายุบเพ่มาขันธ์ซายะเมนันติยะดิวิญญาณติญญะอกုံลุผิดเลยตลอดขันธ์ซาหมู่ปิยะเม สิ่งมาเลยขันธ์ห้าหมู่ปีหามเนี่ยคู่คุยทำเองเลยพี่อาก็เนาะยุคนี้สิ่งมาขันธ์ห้าหมู่เนี่ยคู่ชีเลยเออมโนวิญญาณบ่เนาะด่าเหรอดีเป็นก้าหาเออเราที่อาถ่ายเนี่ยขามายุคขันธ์เนี่ยถ่ายเนี่ยจ้าจ้าถ่ายน่ะเรายุคขันธ์มานาราเลยป่าเมจินาเลยป่าเมไก่ตาเลยป่าเมเออถ้าเรียกอารมณ์นาราเจน่าไก่ตาเนี่ยซาเสียงมันพิลุ ทุกข์ขั้นลุ่มมาอ๋อถ้ายุคขันธ์นั้นมาพิลุยุคที่น่าจินดีเลยยุคน่าจินดีนั้นเนี่ยพี่เนี่ยเว้ยที่มายุคกันน่าบีสุรานี่เนี่ยพี่เนี่ยบอกเนาะที่มาน่าเรียนนี่อะไรกูอายุพิวอะไรกูจะลงจะตัวทุกข์เวทนาเนี่ยอายุพิวอะไรเอร่าเจ้าทุกข์เวทนาลุยไรเด้เขาเป็นไรยุคมาทุกข์พิจิตรลุขันธ์นี้อะไรเด้ที่ที่เว้ย เออยุ่งมาดูข้าพิณีราหูขันธ์นี้อะไรสิกะขันธ์นี้ไปรู้เลยเว้ยขันธ์นี้สิกะดูข้าพิมันตีได้เลยที่มันนานเลยสุดทุกขันธ์นั้นมันสิกะนามันตีได้รู้เปล่าเออนามันตีนี่รอสิกะนานเลยสุดว่าพิณีเนี่ยพิณีเว้ยไม่ยังเส้นนานรู้ว่าเส้นขันธ์นั้นไปเลยเส้นไปรู้นามันตีนี่เลยเออรู้สิฉันทำมือพิลาดละสิฉันยังลาดละ สิ่งเช่นนั้นเราต้องมีอะไรเปลี่ยนเลยไหมโทรมันน่าจะหุ่ยดีนะอ๋อที่อาถ่ายนี้เนี่ยไม่จีบไม่น่าพิจิตรนะเขาเวลาเอ็นดูเลยพี่โอ้เม่ท่าอุปมาปีละบ่เนาะที่อาถ่ายนี้เป็นเหมือนมีอะไรสิ่งเท่ามาไม่จีบไม่น่าพิจิตรเลยฮะเขาโน้อะไรที่ที่เขามาจ่าเลยจ่าซาติเป็นบ่ผมเองไม่จ่าพิจิตรเลยเอ็นดีมาอะไรดูรู้คำบ่เลย เนี่ยเนี่ยดูเขาเราพาไปพี่เปลี่ยนเองว่าเปลี่ยนอะไรตัวตุ๊กขาเปลี่ยนตัวเองไม่เปลี่ยนอะไรเปลี่ยนละขันธ์ห้าหมู่เราเสกขันธ์ห้าปีเลยลิสิกสุดละเปลี่ยนอะไรตัวเลยว่าอ๋อเส้นปีเดียวขันธ์ห้าเลยปีเดียวเปล่าเสกขันธ์ห้าตัวเลยตัวมันน่าตาเออเราเปลี่ยนอะไรเดียวดูเอชีนี่บ่เนาะตัวมันน่าตาโอ้ยดีนะดีรูปเยอะแล้วเนาะขันธ์ห้าหมู่ชาวบ้านเปลี่ยนตัวมาไป ทีนี้มาเรื่อยๆเนี่ยประเด็นพี่เราเนี่ยขันธ์ห้าหมู่ก็ต้องมีสิบาทเลยพี่อาค่ะเรนเนาะทุกข์ลุเลขันธ์ห้าตัวลุเส้นพี่ทุกข์ลุเลขันธ์ห้าเลยแต่พี่แม่ดีนักคู่เนี่ยมาหอบบ่าวเลยทุกข์เนี่ยทุกข์จะมาพิจารณาเลยทุกข์ลุเลตัวไม่อยากพูดทุกข์ลุเลตัวไม่อยากตัวสิการยามาพิจารณาขันธ์ห้าหมู่จะมีสิบาทเลยเนาะ เอราวอาดูขามาดูขาลูกคอเลยเนาะมันนี่อะไรไปเลยเนาะเด็กๆกูมาเต้นหาบ่เนาะอาดูขามาดูขาขันธ์ห้าดีวีดนาเอ็ดลุยไรไหมเนาะดูช่วยเนี่ยอัดเว้นเป็นมาพิมพ์เสกุอุเบกขาลูกคอว่าเลยเนาะอุเบกขาวีดนาเนาะดาวีดนาการเช่ามิวเนี่ยเลยคอว่าเลยพี่ไอ้เนี่ยตัวมิวเนี่ยเลยคอเลยเนาะตัว มาเลยปีกได้ชินีประมาณมุ่งที่พี่พี่หาทับไปเลยเนาะถ้าเราไม่ติดรู้ไม่อยากรู้เลยเวทนาเช้ามิวที่เจ้ามูชิมพี่พี่เมย์เลยทุกข์เวทนาทุกข์เวทนาโลเฮนิบาลเลยเลยเข้าไปละนาเรจินาสวัสดิ์ทุกข์เวทนาตุติทวารเลยที่ข้างนู้นนาเรข้ามาเฮล่ะมาเรกันละไทยมาทายาเอง นาโรดูข้าวินาปอเข้าไปละนู่นยังเนี่ยกันละไทยมาทายาเนาะดูข้าวินาสุดละลอยลอยตีเด้ดูข้าเลยมาหูดูข้าเลยมาหูด่าชีดีเด้ดเอ็ดดีโรเอ็ดดีเนี่ยมาเขาดูข้าก็อยากเจอเลยกูเชื่อไปหรอกไหมเนาะอยากเชื่อไปมาติดไหมไม่เชื่อไปยังไม่ติดบ่าวเลยตัวเต็มไม่รู้เลยเนาะ กูจะรู้สับยอมีเลยตู้จ้าวคนตีบุตรีมาลีสกลงนี่จะลงตัวยามเม
era potapa ayo bayo no potapa ayo era atwe ayo mo no atwe athi ko atwe athi ko potapa lo thon ne era li mat da atwe athi ya myama lo no pali ya potapa ko ari a yi bya yi chan lo ma ta khu lo phi de le ma le shi de de a khu dama me su yi lo aini wet tha de le aini ne a yi bya ne ma thi bu la ไอ้นี่เนี่ยที่นี่ดาวไม่ตีอยู่ล่ะตีล่ะตีดาก็สิทธิ์ไปเด้ไอ้นี่เนี่ยที่ลูกตีดาโหพุทธัพพะอายุไม่กောက်ป่ะหอบดีล่ะไอ้นี่โหผ่องถ่าไล่တော့หอบดีล่ะไอ้นี่เนี่ยที่ดาตีเด้โหไม่ต้องหรอกพุทธัพพะอายุเฮาเลยปะสูทะเมิงเนี่ยเต็มพามาป่าวมาไม่ถีบูล่ะถีบเด้ไอ้ล่ะแหละพุทธัพพะอายุอะกูฉีบัวเนี่ยจำเป็นเนี่ยถีไล่ไม่ถีบูล่ะถีล่ะ ชีบัวมาอี้บยาชื่ออวิลาเอ้าจ้างมีเนี่ยที่ดาวแล้วอี้บยากูลาถี่เดปิสิมันเนี่ยพุทธัพพะอายุลงกลับมาเลยตบบ่ปี่เนาะถี่เดปิสิโหนำเมพอเสียไม่รู้หรอกเอ้ยเจ้าไม่รู้มะเนี่ยถั่วลิอุ่นลิอยู่တော့ถั่วลิหาอี้บยาลิโหไม่ถี่ปูล่ะพุทธัพพะอายุมะเนี่ยไม่เปียวล่ะเปียวล่ะเอ้ารู้เปียวทาไปพี่เนาะเอ้าอารู้อกูเปียวได้พุทธัพพะอายุเนี่ยမျိုးเต็มเป้ไหฐพุทธัพพะอายุไม่ชื่อ อิสระพุทธัพพะอายุงะอนิสสะอาจารย์มาရှင်းပြပြီเนาะဘိဓာพุทธัพพะอายุอ่ะအခုနေ့စဉ်အလုံးလုံးတဲ့ခါမှာအဲ့ဒီพุทธัพพะอายุမပါမင်းနဲ့အလုံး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 ဝမရဘူးเนาะသူ့ကိုကျွန်တော်တို့ရှင်းပြတော့မယ်တဲ့ဘယ်အဲ့တော့ဒါพุทธัพพะอายุဆိုတာတိသာပြီပြီเนาะအဲ့ဒီတော့အခုကျွန်တော်တို့ကဒီဖန်ခွဲကလေးဒီမှာရင်နွေးကြမ်းတောက်ဖို့မနေ့ကကိုင်းနေခါရှင်းပြတယ်တဲ့ဓာတ်ကြောနေတဲ့ဟုတ်ပြီလား ဒီမှာဓာတ်ကြောတွေအယိုးတွေကြွသားတွေကအလုံးလို့တော့ဟောဒီပါဟောဒီဖန်ခွဲကလေးကိုသွားကြင်ရမှာမှောက်ဘူးလားဟုတ်လားအဲ့ဒီဟာလေးကိုကြင်မဲ့ဆိုတော့ညာလက်ကလေးကအမိန်ပေးလိုက်တော့လျှက်စစ်တက်တင်လာပြီးတော့လက်သုံးချောင်းနဲ့ကျွန်တော်မနေ့ကမထီဘူးလားအမမစကားအဲ့ဒါဘုဒ္ဓဘာအာယုံဟုတ်ပြီနော်အခုသွားပြီစွာထုတ်လိုက်ပြီထိလိုက်တာနဲ့ဘာအာယုံနော်ဒီလက်ဖိကြီးနဲ့ထိသွားတာအဲ့ဒီဘုဒ္
ตีเด้ดิมาไก่ไก่น่ะเนี่ยไก่เนี่ยลุไม่ตีหูล่ะไก่เนี่ยลุตีดิทีสะกะลุงป่าซะไก่ไล่บิไก่เนี่ยลุตีดิตีบิส่วนเวนาก็บาลุขันธ์ 5 มิมี่ยุคขันธ์อ่ะอลุ่ลุ่ได้อลุ่ลุ่ได้ไก่ด้วยหมู่ป่าเลยมั้ยไอ้ไก่ด้วยน่ะกูตีได้ขันธ์ได้หุบล่ะต้นเย็นเนี่ยต้นมันตีได้ขันธ์ได้ตบบ่ดิปุ๊กขึ้นเนี่ยปุ๊กมันตีได้ขันธ์ได้ไอ้ล่ะอลุ่ลุ่ได้อลุ่ลุ่ได้มาปฐมอุซงขันธ์ผู้อ่ะอัตถุขันธ์มาทุกข์เว้ยทุกข์ทุกข์เนี่ยไม่ตั้วหยาบูเด้อตบบ่พี่เนาะลงงานอกองเทพอนี่ลุหุบล่ะลงงานลุ่จ้องขันธ์ได้ ဘာလို့ကြောင့်ခံစားပြီးတာလုပ်ငန်းလုပ်နေကြောင်းခံစားမှုပဲဖြစ်တဲ့အတွက်သူသည်ဒုက္ခနဲ့ပြောတာမဟုတ်ဘူးတဲ့ဒုက္ခနဲ့ပြောတာမဟုတ်ဘူးသဘောပေါက်ပြီเนาะအဲ့ဒါသူကအရင်ဆုံးလာရတယ်ဟုတ်ပြီเนาะအဲ့ဒါဒီကရှင်းပြမှနားလေသိမ့်မွေးလို့အဲ့ဒါကြောင့်ကျွန်တော်ဒီကောင်းကိုင်းတဲ့ခါမှာတည်တယ်ခံစားတယ်ဟောအမှန်အတုခါမတုခါပဲဟုတ်ပြီလားအဲ့ဒီသဘောမျိုးကျွန်တော်တခုကျွန်တော်တ
ดาลีก็เลยไปจนว่าดิลูกไก่มีชิ้นเปียมาบ่ก็ยุติธรรมชาติฮะดาลีไก่หมูพญารู้สภาพเปียวแล้วจนว่าฮอดลูกไก่ได้มีเลยอ๋อไก่ท่าน่ะไม่ติดหูล่ะติดล่ะขันษาหมูอัตถุขะมัตถุขะเว้ยไอ้อัตถุขะมัตถุขะเนี่ยจนเราตะทินปูท่าเลยเมลุงอ่ะจี้ได้ไอ้ขาจ้ะတော့จนเราสึกอ่ะดีใจตื่นรู้တော့ไม่อยากหูเล็กกูดีมาช่วยหาเมย์တော့สึกอ่ะไม่ติดหูล่ะ ที่เราเล็กอ่ะตะเพ็ดไปสิเลยช่วยบ่ไม่รู้ล่ะหลุล่ะไม่ต้นล่ะต้นล่ะต้นไล่တော့ตะขาช่วยตัวได้ตะขาที่ได้ตีได้ขันษาได้